އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ ދަރިވަރުންގެ ވިސްނުން ވަކި ގޮތަކަށް، ވަކި ތަރުތީބަކުން ބިނާ ނުކުރެވޭ ނަމަ، ދިމާވާނެ މައްސަލަތައް އެކެއް. މިސާލަކަށް، وعملوا. މި ކަލިމާގެ މިއަންނަ އެންމެ ފަހަތަށް މިއަންނަ އަކުރަކީ ނުކިޔޭ އަކުރެއްކަން ދަރިވަރުންނަށް ޚާއްޞަ ގޮތަކަށް ވިސްނާގަންނަން އެނގޭނީ ވަކި ތަރުތީބަކުން އުނގަންނައިދީގެން. އޭގެ ބަދަލުގަ މިސާލަކަށް އަޅުގަނޑު މި ކިޔަނީ وعملوا، وعملوا، وعملوا. މިގޮތަށް ކިޔާދޭ ކަމުގަ ވާނަމަ، ޚާއްޞަކޮށް ނުބަލާ ދަސްކޮށްދޭ ކަމުގަ ވާނަމަ، ދަރިވަރަކަށް ނުވިސްނޭނެ މިތަނުގަ މި ވާނުވާއެއް. ވަރަށް ގިނަ ފަހަރަށް ދިމާވާ ކަމެއް މި ދަރިވަރުން އުޅެނީ މި އަކުރު ކިޔަން. އެކަމް މި އަކުރަކީ މި ކިޔަންޖެހޭ އަކުރެއް ނޫން. ހަމައެގޮތަށް فهدى. فهدى. މި ކަލިމާގަވެސް ހަމަ މިއަންނަ ޔާއަކީ މި ކިޔަންޖެހޭ އަކުރެއް ނޫން. ހަމައެގޮތަށް فهدى މިތަނުގަ މިއަންނަ ޔާއަކީ މައްދުގެ ޔާއެއް ނޫން. އެހެންނަމަވެސް ދަރިވަރުން ކައިރި މިސާލަކަށް އަޅުގަނޑުމެން މި ބުނަނީ ޤުރުއާން ކިޔަވާދޭއިރު ބައެއް ފަހަރު މި މައްދު ޔާ ފާހަގަ ކުރަން. ދަރިވަރުން ހުރޭ މިކަހަލަ ކަލިމަތައް ވެސް ފާހަގަކޮށްފަ. އެއީ އަސްލު ވަކި ތަރުތީބަކުން ވަކި ގޮތަކަށް ވިސްނަން ދަރިވަރުން މަސައްކަތް ނުކުރާތީ، ނުވަތަ އެގޮތަށް މަސައްކަތްކޮށް ނުދެވޭތީ. އަދި މި ތަމްރީނުތަކާ އެގޮތަށް ކިޔަން ބުނީމަވެސް ދަރިވަރުން އެގޮތަށް ނުކިޔާތީ ދިމާވާ މައްސަލައެއް. ކިޔާ ނަމަ، ދަރިވަރުންނަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ އަބަފިލީގެ ފަހަތަށް މައްދު ޔާއެއް ނާންނާނެކަން. އެހެންވީމަ، ހަގީގަތުގަ މިކަންކަން ފުރިހަމަ ނުވަނީ ވަކި ތަރުތީބަކުން އުނގަންނާ ނުދެވޭތީ، ވިސްނުން ބިނާ ނުކުރެވޭތީ. ހަމައެގޮތަށް ويدرأ، މިތަނުގަވެސް މިއަންނަ ވާވު ކިޔާކަށް ނުޖެހޭނެ. އެކަމް ބައެއް ފަހަރު ދަރިވަރުން އުޅެނީ ކިޔަން. الطور، މިތަނުގަ މިއަންނަ ލާމް މީ ކިޔަންޖެހޭ އަކުރެއް ނޫން. އެކަމަ ބައެއް ކުދިން މަސައްކަތް ކުރަނީ ކިޔަން. އެހެންވީމަ، މި ހުރިހާ މައްސަލައެއް ވެސް މި ދިމާވަނީ ވަކި ތަރުތީބަކުން އުނގަންނާ ނުދީ މީހަކާ އެއްކޮށް وعملوا، فهدى، ويدرأ، الطور މިގޮތަށް ކިޔާދޭތީ. ކަލިމާގެ ތެރޭގަ އަންނަ، އެއް ކަލިމާގަ އަންނަ މިކަހަލަ ކަންކަން، ޚާއްޞަ ކަންކަން، ތަޖްވީދުގެ ޚާއްޞަ ޤަވާޢިދުތައް ވަކި ތަރުތީބަކުން ވިސްނާގަންނަން ނޭނގެނީ، އުނގަންނާ ދިނުމުގަ ވަކި ތަރުތީބެއް އިޚްތިޔާރު ނުކުރާތީ. އަދި މުދައްރިސުން ވަކި ތަރުތީބެއް އިޚްތިޔާރު ކުރިކަމުގަ ވިޔަސް، ބެލެނިވެރިން އެކަމަށް އިސްކަން ނުދޭތީ. އެކަމުގެ ސަބަބުން ދަރިވަރުން ވެސް އެކަމަށް އިސްކަން ނުދޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން އުނގަންނާދިނުމެއް ފުރިހަމަ ކުރާ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، މި ހުރިހާ ވާހަކައެއް ވެސް ދައްކަން ޖެހޭނެ. މި ހުރިހާ ގޮތަކަށް ވިސްނާފަ އަޅުގަނޑުމެން މި އުނގަންނާދިނުމެއް ފުރިހަމަ ނުވާކަމަށް ބުނެ މުދައްރިސުން ގޯސް ކުރަން ޖެހޭނެ. މުދައްރިސުން ގޯސް ކުރެވޭނީ، ހަގީގަތުގަ އުނގަންނާދިނުން ގޯސް ކުރެވޭނީ، ނުވަތަ މުދައްރިސުން ގޯސް ކުރެވޭނީ، މުދައްރިސުން ދޭ އިރުޝާދުތަކާ އެއްގޮތަށް އުނގެނި ދަސްކުރަން މަސައްކަތް ކުރުމަށް ފަހު. އެކަން ނުކޮށް މުދައްރިސުން ގޯސް ކުރުމަކީ އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެހެންވީމަ، وعملوا، فهدى، ويدرأ، الطور. މި ކަލިމަތަކުގަ މިއަންނަ ޚާއްޞަ ޙާލަތްތައް ވިސްނާގަންނަން އެނގޭނީ ނުވަތަ ފަސޭހަވާނީ ނުވަތަ ފަރިތަވާނީ ތައުޟީޙް ކުރުމާ، حرف بعد حرف އާ އެގޮތަށް ކިޔުމާ މި ދެބައި ނުވަތަ މި ދެ ތަމްރީނު ބޭނުން ކުރާ ކަމުގަ ވާނަމަ، މި ދެ ތަމްރީނާ އެގޮތަށް ކިޔާ ކަމުގަ ވާނަމަ. ހަމައެގޮތަށް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފާހަގަ ކުރެވޭނެ ދަރިވަރުން ސޫރަ ފަށާގަންނަ މަރުޙަލާގަ ކިޔާނެ މި ތިރީގަ މިއަންނަ ކަލިމަތައް. މި ކަލިމަތައް ކިޔާއިރު، ومن الليل، في السماء، في السماء ދަރިވަރުން ކިޔާނެ. حبا ونباتا. މި މައްސަލަޔަކީ މީ ވަރަށް ބޮޑެތި ދަރިވަރުންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ކަމެއް. ތިން ހަތަރު ފަސް ފަހަރު ޚަތިމުކޮށްފަ ތިބޭ ކުދިންގެ ފަރާތުން ވެސް ފެންނަ ކަމެއް. އެކަމަކު، މި މައްސަލަޔަކީ މީ އެ އުމުރުގެ ކުދިންނަށް ހަގީގަތުގަ ދިމާ ވާންޖެހޭ ކަހަލަ މައްސަލައެއް ނޫން މީކީ. ރަނގަޅަށް ޤުރުއާން އުނގެނި ދަސްކޮށްފަ ހުންނަ ނަމަ، މި މައްސަލަ ދިމާ ނުވާނެ. އެމަ މިކަމުން ވެސް އެނގެނީ ވަކި ތަރުތީބެއް ނެތި، އެއްވެސް ކަހަލަ ހަމައެއް ލަމައެއް ނެތި، އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ޤުރުއާން އުނގަންނާ ދެވޭކަން ނުވަތަ އެކުދިން އެގޮތަށް މަސައްކަތް ކުރާކަން. އެއްވެސް ޒިންމާއެއް ނެތް ގޮތަށް ކީރިތި ޤުރުއާން އުނގެނޭކަން ނުވަތަ އުނގެނިފަ ހުންނަކަން އެކަމުން އަންގައިދެނީ. އެހެންވީމަ، މިކަހަލަ ކަލިމަތައް ދަސްކޮށް ދިނުމުގަ ވެސް ތައުޟީޙް ކުރުމާ، حرف بعد حرف އާ އެގޮތަށް ކިޔުމުގެ އިތުރުން، كلمة بعد كلمة އާ އެގޮތަށް ކިޔާލަން ވާނެ. ސަބަބަކީ ދެ ކަލިމަ ގުޅުމުގެ އެބައާދޭ ޚާއްޞަ ޙާލަތެއް. އެ ޚާއްޞަ ޙާލަތްތައް ދަރިވަރުންގެ ވިސްނުމުގަ އަޅާގަންނަ ގޮތަށް، ސަމާލުކަން ދެވޭ ގޮތަށް ކިޔާ ދެވޭނީ، كلمة بعد كلمة އާ އެގޮތަށް ކިޔާދީގެން. ނަމަކަށް ومن الليل، في السماء، حبا ونباتا ކިޔާދިން ކަމުގަ ވިޔަސް، މުޞްޙަފުން ބަލާގެން ކިޔުމުގަ ދަރިވަރުންނަށް ވާނުވާ ނޭނގޭނެ. ބައެއް ބެލެނިވެރިން ވެސް ޤަބޫލުކުރާ ގޮތުގަ ومن الليل ނުބަލާ މުދައްރިސާ އެއްކޮށް ރީއްޗަށް ކިޔާލީމަ އެ ދަރިވަރު ވަރަށް މޮޅުވިއޭ. އެކަމު ދަރިވަރަކަށް އަސްލު ހަގީގަތުގަ މިތަނުގަ ވާނުވާ ނޭނގޭ. އެމަ މިތަން ކިޔާދޭނީ ތައުޟީޙް ކޮށްފަ، ދެން حرف بعد حرف އާ އެގޮތަށް ކިޔުމަށްފަހު، ދެން ކިޔާދޭނީ كلمة بعد كلمة އާ އެގޮތަށް. އެގޮތަށް ކިޔާދޭއިރު ކިޔާދޭނީ، ومن الليل، في، في السماء، حبا، حبا ونباتا. އެގޮތަށް ކިޔާދޭން ޖެހޭނެ. އެގޮތަށް ކިޔާދިނީމަ ދަރިވަރު ރުހުނަސް ނުރުހުނަސް، ދަރިވަރު މަސައްކަތް ކުރިޔަސް ނުކުރިޔަސް އެގޮތަށް ކިޔާކަމުގަ ވާ ނަމަ، ދަރިވަރަށް ނޭނގިވެސް އެތައް ކަމެއް ޙާޞިލުވެގެން ދާނެ، ދަސްވަމުން ދާނެ. އެމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ މި ތަމްރީނުތަކާ އެގޮތަށް އުނގަންނާދޭން. އޭރުން ކީރިތި ޤުރުއާން އުނގަންނާދިނުން ފުރިހަމަ ކުރެވޭނެ.